హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ స్వప్న స్మార్ట్ కిచెన్ అండ్ బ్లాగ్స్. ఈరోజు వీడియోలో సాఫ్ట్ చపాతీ మరియు ఈజీగా అయిపోయే ఎగ్ ఫ్రైని చేసి చూపిస్తున్నానండి. దానికోసం నేను ఇక్కడ ఒక 1/2 కిలో వరకు గోధుమ పిండి తీసేసుకున్నాను. ఈ గోధుమ పిండిని నేను ఆశీర్వాద్ గోధుమ పిండి అయితే వాడతాను. గోధుమ పిండిని ప్యాకెట్ నుంచి వేడి చేసి మంచిగా జల్లించుకొని ఒక డబ్బాలో అయితే స్టోర్ చేసుకుంటాను. అలా చేసుకోవడం వల్ల మన పిండి పురుగు పట్టకుండా ఉంటుంది. తర్వాత ఆ పిండిలో ఒక చిటికెడంత సాల్ట్ మరియు కొంచెం ఆయిల్ వేసేసుకొని కొంచెంగా వాటర్ని వేసేసుకొని పిండిని మరీ గట్టిగా కాకుండా అలా అని మరీ లూజ్గా కాకుండా మీడియంగా కలుపుకోవాలి. కావాలంటే మీరు ఇందులో పెరుగు వేసి కూడా కలుపుకోవచ్చు. కానీ ఒకవేళ పెరుగు వేసారనుకోండి నెక్స్ట్ డేకి స్టోర్ ఉండదన్నమాట. అందుకోసం అనేసి నేను ఇలా వాటర్ వేసేసి మంచిగా కలిపేసుకొని పిండిని కనీసం ఒక అరగంట అయినా నాననిస్తాను. ఇలా నాననించడం వల్ల మన చపాతీలు చాలా సాఫ్ట్గా వస్తాయి. ఇక తర్వాత ఎగ్ ఫ్రై కోసం ఒక 2 సన్నగా తరిగి పెట్టుకున్నటువంటి పచ్చిమిర్చి మరియు ఒక పెద్ద ఉల్లిపాయను ఇలా సన్నగా కట్ చేసి పెట్టుకున్నాను. ఇక తర్వాత గ్యాస్ పైన బాండి పెట్టుకొని ఆయిల్ వేసుకొని మనం సన్నగా తరిగి పెట్టుకున్నటువంటి పచ్చిమిర్చి ముక్కలు ఉల్లిపాయ ముక్కలు వేసేసుకొని అందులో కొంచెం సాల్ట్ మరియు కొంచెం పసుపు వేసేసుకొని ఇలా బాగా కలిపేసుకోవాలి. తర్వాత అందులోనే ఒక 1/2 టీ స్పూన్ వరకు కారం పొడి వేసేసుకొని ఇలా బాగా కలుపుకోవాలి. తర్వాత అందులో ధనియా పౌడర్ని కూడా వేసేసుకోవాలి. ఇలా వేసుకున్న తర్వాత మీరు ఎన్ని ఎగ్స్ కావాలంటే అన్ని ఎగ్స్ని ఇందులో వేసేసుకోవచ్చు. నేనైతే ఇక్కడ 3 ఎగ్స్ని వేసాను. ఇలా ఎగ్స్ వేసిన వెంటనే కలపకూడదు. మూత పెట్టేసుకొని ఒక 2 మినిట్స్ అయితే ఉంచేసుకోవాలి. తర్వాత మూత తీసేసి మనం ఇలా పెద్ద ముక్కలుగా కట్ చేసుకోవాలి. మీరు కావాలంటే చిన్నగా కూడా కట్ చేసుకోవచ్చు. కానీ మా బాబుకైతే ఇలా పెద్ద ముక్కలుగా ఉంటే చాలా ఇష్టం. అందుకోసం అనేసి పెద్ద ముక్కలుగా అయితే చేసేసి ఇలా పక్కన పెట్టేసుకున్నాను. సారీ అండి, ఈ వీడియో 2 సార్లు వచ్చేసింది. ఇలా పెద్ద ముక్కలుగా కట్ చేసుకున్న తర్వాత ఇక్కడ ఇందులో ధనియాల పౌడర్ని వేసుకోవాలి. ఒకసారి బాగా వేసుకొని ఒక్కసారి బాగా కలిపేసుకోవాలి. ఇలా కలుపుకొని మూత పెట్టేసుకొని ఒక 2 మినిట్స్ పాటు ఉంచేసుకోవాలి. అంతే, ఎంతో టేస్ట్. ఒక వారం రోజులు ఇది చపాతీలోకైనా పూరీలోకైనా సూపర్ టేస్టీగా ఉంటుందండి. మరియు మార్నింగ్ మనకి ఎప్పుడైనా హడావిడిగా ఉన్నప్పుడు చాలా ఈజీగా ఫటాఫట్గా అయిపోతుంది. మా పిల్లలకైతే చాలా ఇష్టం. ఇక్కడ ఎగ్ ఫ్రై రెడీ అయిపోయింది. ఇక్కడైతే పిండి బాగా నానిపోయింది. ఇక తర్వాత ఇలా ముద్దల్లా చేసేసుకున్నాను. తర్వాత నేను చూపించినట్టుగా చపాతీని చేసేసుకోండి. నేను ఇక్కడ మడత చపాతీ చేస్తున్నాను. ఇక్కడ పిండి ఒక అరగంట పాటు నానింది కదా, మనం నార్మల్ చపాతీ చేసుకున్నా చాలా బాగా పొంగుతాయి. ఇలా కనుక మడత పొడి చపాతీ కనుక చేసుకున్నాం అనుకోండి ఇంకా చాలా సాఫ్ట్గా ఉంటాయి. మరియు నెక్స్ట్ డేకైనా పాడవకుండా అసలు మెత్తగా ఉంటాయి, ఇప్పుడే చేసినట్టుగా ఉంటాయి. అందుకోసం అనేసి నేను ఎప్పుడు చేసినా ఇలా మడత చపాతీ చేస్తాను. ఇక తర్వాత చపాతీ కాల్చుకునేటప్పుడు ఎప్పుడైనా నాన్ స్టిక్ ప్యాన్ అస్సలు పెట్టుకోకూడదండి. ఇలా ఐరన్ ప్యానే పెట్టేసుకోవాలి. ఇలా పెట్టుకుంటే మన చపాతీ అనేది బాగా కాలిపోతుంది మరియు టేస్టీగా కూడా ఉంటుంది. నాన్ స్టిక్ ప్యాన్ దోశలకు అలాంటి వాటికి సెట్ అవుతుంది, కానీ ఈ చపాతీకి నాన్ స్టిక్ ప్యాన్ అయితే అస్సలు బాగుండదండి. ఇక తర్వాత నేనైతే ఇక్కడ మంచి ఐరన్ ప్యాన్ పైన ఇలా 2 వైపులా ఆయిల్ పెట్టేసి ఈ చపాతీని అయితే కాల్చేసుకున్నాను. చూసారా ఎంత బాగా పొంగుతుందో. ఇక్కడ చపాతీలు చేయడం కూడా అయిపోయింది. ఇది ఈవినింగ్ రొటీన్ అండి. నేను ఎక్కువగా నైట్ చపాతీలే తింటాము. అసలు రైస్ చాలా తక్కువ. ఇక చపాతీలు ఎగ్ కర్రీ అయితే అయిపోయింది. మా బాబుకైతే చాలా ఇష్టం. ఈ ఎగ్ కర్రీ అండ్ చపాతీ అంటే చాలా ఇష్టం అండి. ఇక మా డిన్నర్ని అయితే చేసేసామండి. చాలా టేస్టీగా ఉంటాయి. నెక్స్ట్ డే వరకు కూడా చపాతీలు చాలా సాఫ్ట్గా ఉంటాయి. ఇదేనండి ఈరోజు నా వీడియో. ఈ వీడియో కనుక మీకు నచ్చితే మన ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అదేవిధంగా ఒక లైక్ చేసి ఒక మంచి కామెంట్ కూడా పెట్టండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ ఫ్రెండ్స్.